ফিরাকিত ভন্ডামি, হে নমাজ পড়ে না, চুল কাটে না, নখ কাটে না, গোসল করে না, হে বেটা পীর। ইরে বাবারে, জুতা উতা লাগাইয়া কি ভাব ধরছে। বটগাছর তলে উন্দুরে মাটি চাইট্টা তুলছিল, হেইখানরে লেফিয়া উফিয়া মোমবাতি জ্বালাইয়া কয় তার বাপর কল্লা ঢের উঠছে। ও বুঝে বানাইছে ফিরাকির আস্তানা। তে গাঞ্জা টানবো, তে মাটিয়া উরুসর নামে মেলা সাজাইয়া খালি নাচ গান বাজনা, এর মাঝে গাঞ্জা টানিয়া হে গানও এগু বানাইছে। কিতা? আমার কাছে মুরিদ হলে নামাজ লাগে না। বুঝরায় নি কি যার ডাকটা পীর? তাইলে ইটা ফিরাকির নামে ভন্ডামি নায়? মাত্তা নায়, ফিরাকির নামে ভন্ডামি নায়? কিতা রে বা, তুমার পীর সাবর খবর কিতা? রোজা মাস কেমন যার? বলে, না, পীর সাবে তো এমনে রোজা রাখইন না, তাইন ভিতরে রোজা রাখইন, এমনে দিনো আস্তা দিন খাইন। জানে কয় না নি, বিশ্ব রোডো ফালাই খালি পেটো খালি লাথি আইতো। তুমি পীর নি না ভন্ড? মাতউক্কা, পীর না ভন্ড? তাইলে ইটা দুই লম্বরি নায় নি? মাত্তা নাই, ইগু দুই লম্বরি নায় নি? কুনটা তা? নায় কুনটা? আজান দিত, দিত, বালা কথা আজান দিত। আজানো দুই লম্বরি নায়? কেউ প্রশ্ন করবো বলে, আজানো কিতা দুই লম্বরি? জি অয়। আমার গেছে ধরা পড়ে দুই লম্বরি, এটা আমি কইলাম, কেউর মনোভূত অয় না, আপনে প্রতিবাদ করবেন। আজান তো অইলো আল্লার গুলাম বান্দা বান্দি অকলরে আজান দিয়া এলান দিলো, দাওয়াত দিলো নমাজর। মাত্তা নাই। দাওয়াত দিলো কিতা? আহ্বান করলো নমাজর প্রতি, অলা নায় নি? তাইলে তো আল্লার সুন্দর কথা, ই যে বাক্যগুলা বড় সুন্দর হামদ। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ মহান, আল্লাহ মহান। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আমি সাক্ষ্য দিচ্ছি আল্লাহ ব্যতীত কোনো মাবুদ নাই। আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ, আমি সাক্ষ্য দিচ্ছি মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম আল্লাহর প্রেরিত রাসূল। এর বাদেউ তো আইলো মূল বাক্য, হাইয়া আলাস সালাহ, নামাজের দিকে আসো, হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। মুসলমানরে, মুমিন বান্দা বান্দিরে আল্লাহর বান্দায় ডাকের, কত বড় গুরু দায়িত্ব পালন করে, মাতইন না? কিন্তু দেখা যায় সব আজান আজান নায়, বউত আছে আজান নায়, আসলে হেতার গলাবাজি করে। হাইয়া আলাস সালাহ, কিতা কিতা? কও আমি মিছা মাতিয়ার। কও বা মুসলমান অকল, আমি মিছা মাতিয়ার। হে আজান দেবাত নি, হে তো তার বাঁশি উন্নান। তাইলে এগু দুই লম্বরি নায় নি? মাত্তা নাই, এগু দুই লম্বরি নায় নি? ইটা কি যা? কুরবানি কিতা এক লম্বর দে? 100 গুর মাঝে 97.5 গু অইলো দুই লম্বর। হে ওটা মানুষ দেখানির লাগি কুরবানি দের। মানষে কইতা ই গাউর মাঝে চাচায় দিলে দিরাউ। আসলে কিওর ফিরিজে গাঞ্জিত করি আনছে। তার বাপর ঘরর কিওর হে আল্লাহ খুশ করার লাগি। চান্স পাইলে এক জোড়া দিতউ না, সারাউ তার দুজখার খাইতে। তে কুন বায়দি? ইটা বেজার অইন না জান। এইটা যুদি অইয়া থাকে, দুনিয়াবি হাইসিয়তে দুনিয়ার জিনিসর দুই লম্বর ঢুকলে হয়তো বা আমি ব্যক্তি হিসাবে বাঁচার চেষ্টা করলাম, কিন্তু ইসলামর মৌলিক বিষয়র মাঝে দুই লম্বরি ঢুকলে ইগুলার প্রতি প্রতিবাদ করা বা ইগুলার তনে বাঁচিয়া থাকার আমরার দরকার আছে নি না নাই? মাতো মুসলমান, আছে নি না নাই? এটা খুব সতর্ক, খুব সতর্ক। আল্লায় আমরারে বুঝার তৌফিক দিতা কউক্কা, আমিন। আরো জোরে কউক্কা, আমিন। এই জমিনো আইছইন চিরদিন থাকার লাগি, যেরা মাতছইন না, এরা মনে অয় থাকতাও চাইন। জোরে কউক্কা, চিরদিন থাকার লাগি আইছইন তো? না যাওয়া লাগবো? তে তো আইলা কেনে? না আইলেও তো ভালা আছে। লে না আইছি, এক পরীক্ষা দিয়া আইছি, আর হউ পরীক্ষার বাস্তবায়ন করার লাগি অউ দুনিয়াত আইছি। মাত বুঝছইন না? আইছি এক পরীক্ষা দিয়া, আর হউ পরীক্ষার বাস্তবায়ন করার লাগি দুনিয়াত আইছি। আইজকে যেন নাসিরপুর এখানো বইছি, আদম নবী তনে কিয়ামত পর্যন্ত যত মানুষ দুনিয়াত আইছইন, আইবা, সব মানুষর রুহ এক জাগাত এক সময় আছলাম, ইখানর নাম অইলো আলমে আরওয়াহ। কউক্কা, আলমে রুহের জগৎ। সেই জগতো থাকাকালীন অবস্থায়, সেই জগতো থাকাকালীন অবস্থায় আমরার রব, আমরার মালিক, আমরার আল্লায় আমরারে সারা রুহ অকলরে এক প্রশ্ন করছলা, "আলাস্তু বিরাব্বিকুম?" আমি কি তুমরার রব নায় নি? আল্লায় জিকাইছলা। তখন আমরার পক্ষ তনে জবাব আইছে, "ক্বালু বালা", জি, আপনেউ আমরার রব। সুবহানাল্লাহ কউক্কা। এই জবাব দিয়া আমরা আল্লারে খুশি করিয়া যে সময় সেই জগতর পরীক্ষাত আমরা পাশ করছলাম, তখন আমরার আল্লায় আমরারে দয়া করিয়া এই কথাখানর বাস্তব রূপ দেওয়ার লাগিয়া আল্লায় আমরারে দুনিয়াত পাঠাইছে। কথাখানরে একটু নিগূঢ়ভাবে চিন্তা করইন। স্বীকার করছো যখন আমারে রব, তাইলে দেখিয়া আমি রবর গুলামি করো না আমি রব থইয়া অইন্য বায় দৌড়াদৌড়ি করো। অউ আইছি দুনিয়াত, এরদায় দুনিয়া চিরদিন থাকার জাগা নায়। আমরার ভাষায় কই, দুনিয়া অইলো ক্ষণস্থায়ী না চিরস্থায়ী? কউক্কা, দুনিয়া কিতা? ক্ষণস্থায়ী না চিরস্থায়ী? এই দুনিয়াত চিরদিন থাকার জাগা নায়। তে কতদিন থাকমু ঠিক নাই, তবে এক আইডিয়া দেওয়া যায়, তবে এক আইডিয়া দেওয়া যায়। কতদিন? সামান্য। অউ আঙ্গুল দুইটার নউকরে এখানো করউক্কা। অউ দুইও নউকরে এখানো করিয়া কউক্কা সামান্য। অউ দুইও নউকর চিপাত যতখান জমা অইছে অতখান। লে কিলা, ইলা কইলা কেনে? জি অয়।